สวัสดีจ้าพี่น้อง มื้อนี้พิมพ์สิเอากระทงน้อยของพิมพ์เนาะจ้า กระทงน้อยในมือเฮาจ้า มาลอยน้ำให้พี่น้องเบิ่งเนาะจ้า ว่าเขาลอยได้อีแท้บ่จ้า มาเบิ่งกันเลยจ้าพี่น้อง กระทงน้อยๆในมือเฮาเฮ็ดใช้งานเจ้าของเองจ้า กระทงน้อยเฮ็ดจากแอปเปิ้ลจ้าพี่น้อง หน้าตาก็สิประมาณนี้เนาะจ้าพี่น้อง มือใหม่ก็เฮ็ดได้จ้าพี่น้อง เฮ็ดแบบง่ายๆ ขั้นตอนบ่ยากจ้า น่าฮัก น่าฮัก กระทงน้อยในมือเฮาจ้าพี่น้อง กระทัดรัด เดี๋ยวพิมพ์สิเอาลอยน้ำให้เบิ่งจ้า คลิปที่แล้วบ่ได้ลอยน้ำให้เบิ่งจ้า เขาก็สิประมาณนี้เลยจ้า ลอยน้ำได้สบายจ้ะพี่น้อง บ่ได้จุดธูปกับเทียนให้เบิ่งเด้อจ้ะพี่น้อง อันนี้พิมพ์เอามาลอยใส่น้ำให้เบิ่งซื่อๆว่าเขาลอยได้เนาะจ้ะพี่น้อง ลอยกระทงในกะละมังจ้ะพี่น้อง บ่ได้ไปหาสระน้ำจ้า ลอยแบบง่ายๆจ้ะ ขอบคุณทุกคนที่เข้ามารับชม พ้อกันมื้อหน้า สวัสดีจ้า